สบายดี มื้อนี้ก็สิพาพี่น้องไปเบิ่งวิธีการตัดแต่งกิ่งกาแฟเนาะ โอ้ ช่วงนี้ก็เป็นระยะฝนตก เฮ็ดให้งากาแฟแตกหลายเนาะ มื้อนี้สิตัดออกเนาะ ปะหลายจักหน่อยมันสิเลี้ยงต้นเลี้ยงใบ มันเลี้ยงหมากบ่ทันเนาะ ตัดออก ใบบ่สำคัญ ตัดออก โคตรดกเลยเนาะ กกกาแฟเนาะ เฮาก็ได้ตัดอนามัยแล้ว ฮอดแล้วยามนะ ถ้าเฮาบ่ตัดปะ ใบมันสิตึบ เฮ็ดให้หมากมันบ่ตึง ก็บ่ได้ยุ่งบ่ได้ยากพี่น้อง การตัดนี่ก็ใช้เวลาก็บ่เฮิงเนาะ การตัด เอามีดนี่ก็ตัดค่อยไป เฮาเบิ่งว่าตัวใดงายังดียังงามบ่สุด เฮาก็ปะเอาไว้หมากปีต่อไปเนาะ ถ้าว่าโตสุดแล้วเฮาก็ตัดออก ปะแต่หมากมันเนาะ เวลาการเก็บโกก็สะดวกสบาย โอ้ โคตรมากเลยกาแฟ กาแฟ 2 ปีเลย กาแฟต่อบ่าวมุกถ่ายนี่ กาแฟอายุ 2 ปีกว่านั่นแหละ ตัดไปนำก็เบิ่งตัวใดก็ให้มันสะอาด ระเบียบเรียบร้อย การตัดกิ่ง ตัดกิ่ง ตัดแหนง ถ้าเฮาปะมันก็สิตึบ มันก็ มันเลี้ยงลำต้นเลี้ยงหมากคือเว้านะ มันบ่สมบูรณ์ ถ้าเฮาตัดแล้วเฮาปะแต่ตัวสำคัญ มันจึงเฮ็ดให้หมากตึง หมากเม็ดใหญ่ ในดี มาตรฐาน คุณภาพดี เฮ็ดไปแนวนั้น ชีวิตของชาวสวนเฮา บ่ได้อยู่บ่ได้เซา เวลาฝนตกเฮาเฮ็ดหยังบ่ได้ เฮาก็ต้องมาตัดกิ่ง ตัดแหนง อนามัยให้เรียบร้อย ให้เบิ่งก็สะอาดงามตาพี่น้อง โคตรดกเลย นี่หลังจากตัดก็ประมาณนี้นี่แหละพี่น้อง แค่ปะห่างๆ เอา มันจึงอุดมสมบูรณ์ เบิ่งก็งามตาอยู่เด้